안녕하세요. 로바TV에서 시청자분들께 처음으로 선보이는데요. 로봇 청소기 알짜 정보를 퀴즈로 알아보는 로퀴즈 시간입니다. 재미있게 퀴즈도 풀고 정보도 얻는 일석이조 일타쌍피 꼭 먹고 알 먹고 시간이죠. 그 첫 번째 문제를 함께 풀어보겠습니다. 난이도 별 5개 중 1개입니다. 잘 듣고 정답을 맞춰보세요. 다음 중 로봇 청소기 선택 시 고려해야 할 사항이 아닌 것은 1. 로봇 청소기 매핑 가능 여부 2. 로봇 청소기 흡입력 3. 로봇 청소기 최대 소음 4. 우리 집 문턱 높이 5. 옆집 문턱 높이 5, 4, 3, 2, 1. 정답은 5번 옆집 문턱 높이입니다. 로봇 청소기 구입 시 매핑 흡입력, 소음 문턱 높이는 기본적으로 확인해 보시고 보다 많은 정보는 로바TV 영상 참조하세요.